안녕하세요. 오늘은 1년 만에 받게 된 GMK 피치앤크림 키캡 리뷰입니다. 패키지가 생각보다 너무너무 예뻐요. 패키지를 보니까 당시에 장패드도 같이 판매하고 있었는데 살 걸 그랬나 하는 생각이 듭니다. 좀 아쉬워요. 복숭아 키캡은 베이스 킷으로 $150에 구매했어요. 그리고 복숭아 모양 키캡도 같이 샀는데 $40였습니다. 총 $190를 썼네요. 키캡은 얼마나 잘 나왔는지 한번 볼까요? 1년 만에 받게 된 이유는 색상이 마음에 들 때까지 공장에서 매칭을 하는데 3번이나 했다고 하더라고요. 그렇게 조금씩 밀리다가 이번에 코로나 때문에 더 밀리게 되면서 1년 만에 받게 되었습니다. 키캡 많이 구경했었지만 복숭아색이 너무너무 예뻐서 처음으로 갖고 싶다는 생각이 들었던 키캡이에요. 그래서 1년 버틸 수 있었습니다. 카메라나 조명에 따라서 실제 색과 조금 달라 보이긴 하는데요. 구매 당시에 봤었던 샘플 사진과는 사실 많이 다른 것 같습니다. 연한 복숭아색을 원했었는데 실제는 좀 진하게 나왔고요. 실제 색상이 아주 조금 아쉬워요. 키캡에 그려진 복숭아는 귀엽게 잘 나왔습니다. 복숭아 키캡을 기다리면서 중국산 카피 복숭아 키캡을 구매해서 사용하고 있었습니다. 덕분에 색상 비교 리뷰도 한번 해보게 되네요. 영상에서도 그렇듯이 전체적인 색감이 차이가 나죠? 폰트 색도 다르고 약간의 디테일이 달라요. 다르긴 하지만 이렇게 비교해보니까 카피 복숭아 키캡이 생각보다 잘 나왔다는 걸 알 수 있네요. 키캡 뒷면이 다른 이유는 카피 제품은 염료 승화라고 고체 잉크에 열을 가해서 색을 입히는 방식으로 되어 있고, 정품은 이색 사출로 폰트색 키캡을 가공하고 그 위에 바탕색을 사출하는 방식이라고 하네요. 색상으로만 봤을 때는 개인적으로 카피 제품이 더 제가 원하는 색상에 가깝네요. 여러분들의 취향은 어느 쪽이신가요? 그리고 제가 놓친 부분이 있다면 알려주세요.
그럼 다음 영상에서 만나요. 안녕.